มซั่ว ขอเป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี เป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ โยมปี้โยมน้อง ผู้สนใจ๋ใฝ่ในก๋านฟังธรรมตังหลาย ทุกคนทุกท่านตี้หมุนคลื่นวิทยุมารับฟังรายก๋านตี้สถานีในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศในช่วงเวลานี้ เวลา 15 นาฬิกาถึง 17 นาฬิกา หลายสถานีตวยกั๋น หนึ่งในนั้นตังลำก็ 106.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ออกอากาศ ณ อาคารเลขตี้ 383 หมู่ตี้ 7 ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง นะ ฐานตี้ตั้งของวัดบรรพตสถิตนั่นเอง ตังเจียงใหม่ก็มีสถานีวิทยุของวัดฝายหิน 104.50 เมกะเฮิรตซ์ สถานีวิทยุของวัดหนองก๋าย สถานีวิทยุตังเมืองฝางก็ 88.50 เมกะเฮิรตซ์นะ ของวัดพระพุทธบาทอุดมน้ำบ่อสวา ในเมตตาบารมีของหลวงป้อเจ้าคณะอำเภอฝาง พระครูสุจิตตานุรักษ์นะ ก็ได้เกาะสัญญาณ เชื่อมสัญญาณรายก๋านสารธรรมยามบ่ายไปออกอากาศหื้อศรัทธาปี้น้องอำเภอฝาง อำเภอไชยปราการ อำเภอแม่อายนะ ได้ติดต๋ามฮับฟังพร้อมกั๋น และก็ยังมีอีกหลายสถานี ขอขอบคุณกับทุกๆ สถานี ผู้จัดก๋านสถานี เจ้าของ ผู้จัดก๋าน ผู้อำนวยก๋าน ตลอดฮอดไปเถิงเจ้าหน้าตี้ช่างเทคนิค ผู้อุปถัมภ์สถานีทุกคนทุกท่านเนาะ ตี้ลืมกั๋นบ่ได้ก็คือผู้ฟังศรัทธาญาติโยมทุกคนทุกท่าน ถ้าบ่มีอี่ป้ออี่แม่ ฟังรายก๋านคอยหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ คอยโทรมาแจ้งข่าวสารต่างๆ เสียงบ่ดี บ่ได้ยิน เป๋นเพลงไปเหียแล้ว โทรมาหื้อก๋ำลังใจ๋ ฟังอยู่เน่อต้านอาจ๋ารย์ ครูบาอาจ๋ารย์ตี้จัดรายก๋าน โทรมาสอบถามปัญหา โทรมาปรึกษาปัญหา โต้ สารพัดสารพัน บางพ่องบางคนก็เปิ้นมีกิจกรรมหยังก็โทรมาฮอม ฝากฮอมหื้ออี่แม่จิมเน่อ จัดก๋านหื้ออี่แม่จิมเน่อ เดี๋ยวโอนไปแตนเน่อ ก็ทำหน้าตี้เป๋นสื่อกลางหื้อกับศรัทธาญาติโยมหลายด้านหลายประก๋าน อ้าว ศรัทธา ปบปะกั๋นวันพฤหัสบดีนั้น เป๋นวันตี้ครูบาอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ได้มอบเวลานี้หื้อกับคณะสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ในเมตตาบารมี ดูแลโดยท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ซึ่งต้านอาจ๋ารย์ก็ได้โอนรายก๋านนี้หื้อกับวันพฤหัสบดี หื้ออาตมาภาพดูแล แล้วก็วันศุกร์ก็หื้อต้านอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ดูแล นะ ก็สลับสับเปลี่ยนกั๋นไปเนาะ ศรัทธา รายก๋านของสถานีของเฮา ในนามของเครือข่ายเฮาก็จ๋ำเป๋นจะต้องทำหน้าตี้แบ่งปันส่วนปันเวลาหื้อแก่กั๋น หื้อมันได้ลงตั๋วนะ บ่เอียงไปตางใดตางนึ่ง หื้อมันพอดีเสมอกั๋นนะ เอาละ มาปบปะกั๋นวันนี้ ศรัทธาญาติโยมตังหลาย ยามบ่ายหลายคน เฒ่าแก่อี่ป้ออี่แม่ตังหลาย กิ๋นข้าวน้ำเจ๊าตอนแล้ว อาจจะพักผ่อนเยียะก๋านเยียะงานอย่างต่างๆ ยามนี้ 15 นาฬิกา หรือว่าบ่าย 3 โมง โอ้ มานั่งมาเซา เปิดวิทยุฟังรายก๋านเป๋นปกติทุกวัน ก็เปิดวิทยุมาปบปะกั๋นในวันนี้เป๋นวันพฤหัสบดีตี้ 21 เดือนพฤษภา 2569 พรรษา อี่ป้ออี่แม่ตังหลาย ปบปะกับอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ พำนักปฏิบัติศาสนกิจ อยู่ตี้วัดบรรพตสถิต ทำหน้าตี้จัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังในวันนี้ ปะกั๋นแล้ววันนี้ก็จะอู้จ๋ากั๋น เนื่องจากว่าไปงานศพมา วันนี้เปิ้นก็นิมนต์หื้อเตสน์ตี้งานศพ ศรัทธา เรื่องราวตี้นำไปเตสน์ในงานศพวันนี้ พอดีก็บ่ได้บันทึกไว้ และก็บ่ได้ถ่ายทอดเสียงไว้ตวย จึงกึ๊ดว่า โอ้ ตี้ได้ไปอู้ในงานศพนี่ หลายคนเปิ้นฟังแล้วเปิ้นก็ชอบใจ๋ว่า โอ้ ถ้าฟังอย่างอี้ เกิดความสังเวชในธรรม เกิดกุศลขึ้นในจิตในใจ๋เน่ออาจ๋ารย์ ขอบคุณตี้มาแบ่งปั๋นเอาธรรมะ มาแบ่งปั๋น มาจัดสรรมาหื้อกับศรัทธาญาติโยมว่าอั้น อาตมาได้นำเรื่องของความเกิดแก่เจ็บต๋ายนี่แหละ เพราะงานศพจะไปอู้อื่นก็คงเป๋นไปบ่ได้เนาะศรัทธา ก็ได้นำหัวข้อธรรมตี้มีจื้อว่า อนิจจา วัตตะ สังขารา อุปาทวยธัมมิโน สังขารตังหลายมีก๋านเป๋นของบ่เตี้ยงนะ อุปาทวยธัมมิโน เกิดขึ้นแล้วก็ดับไปเป๋นธรรมดา อุปัชชิตวา นิรุชฌันติ เกิดขึ้นแล้วก็ดับไป เตสัง วูปะสะโม สุโข ก๋านเข้าไปดับ เตสัง วูปะสะโม สุโข ก๋านเข้าไปดับ รำงับซึ่งความอยากตังหลาย ถือว่าเป๋นความสุขนะ เป๋นความสุขอย่างยิ่ง ระงับอะหยังศรัทธาญาติโยม ระงับดับไว้ซึ่ง เรียกว่า เปิ้นเรียกว่าขันธ์นะ ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ โดยก๋านดับ เข้าไปดับซึ่งสังขารตี้ปรุงแต่งนั้นเป๋นความสุขนะ นี่ก็ได้ตั้งขึ้นนี่เป๋นนิเขปบทในงานศพในวันนี้ แล้วก็พรรณนาบรรยายเถิง ได้อู้เถิงว่า โอ้ โยมตี้เปิ้นได้เสียชีวิตไปนั้น ได้เสียชีวิตไปในวัยตี้ยังบ่เถิงเตื้อ ก๋ำหนดอายุคนเฮา 70 75 แต่คุณโยมตี้เสียชีวิตจากไปนั้นก็คือครอบครัวคลื่นสีขาวของเฮา โดยเป๋นผู้ปฏิบัติธรรม เป๋นผู้ตี้ชอบฟังธรรมตี้ครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาจัดศรัทธา โยมน้องริน กนกพร สายเขียวนะ เปิ้นเสียชีวิตไปเมื่อวันตี้ 13 14 เนาะ และฌาปนกิจศพในวันนี้ สรีอายุเปิ้นได้ 59 ปี๋นะ ถ้าเทียบค่าเฉลี่ย 70 75 ปี๋ก็ โอ้ ยังแหมหลายปี๋อยู่ แต่อย่างใดก็ต๋าม โรคภัยได้เข้ามารุมเร้า แล้วก็มาเอาชีวิตเปิ้นไป ศรัทธาอี่ป้ออี่แม่ตังหลาย ปรารภเหตุนะ คนเสียชีวิตอายุยังบ่เถิงวัยตี้เรียกว่าเป๋นค่าเฉลี่ยของอายุคน แต่เปิ้นได้ต๋ายจากไป ทั้งตี้ตลอดชีวิตตี้ผ่านมาเป๋นคนดูแลสุขภาพนะ เป๋นคนตี้กิ๋นอาหารนี่ระวังมากเลยนะ เป๋นคนตี้บ่ดื่มสุราเมรัยของเสพติดใดๆ ทั้งสิ้น แต่ทำไมเนาะ โรคภัยมะเร็งร้ายจึงได้มาเอาชีวิตของเปิ้นไป อันนี้ศรัทธาญาติโยม มันมีหลายเหตุหลายปัจจัยหลายประเด็นตี้นอกเหนือจากเฮาควบคุมบ่ได้ มีเยอะแยะมากมายเนาะ อันความต๋ายนั้นบ่ได้มีโรคชนิดเดียวตี้มันเป๋นเครื่องมือของความต๋าย มีหลายโรคศรัทธา โรคของหลอดเลือดเนาะ แตกตีบตันนี่ก็ถือว่าเป๋นโรคยอดฮิตอันดับหนึ่ง หลับต๋าย ไหลต๋าย เส้นเลือดแตกต๋าย นี่ศรัทธามีเยอะ นี่โรคเหล่านี้มีหลายๆ โรค นอกจากโรคมะเร็งแล้วก็มีโรคดังตี้อาตมาได้กล่าวเถิงนี้ก็ตี้มาฆ่าชีวิตของคนเฮาไป โรคตี้มันทำหื้อคนต้องเสียชีวิตก่อนวัยอันควรนี่ โรคหัวใจ๋นะ โรคหลอดเลือดนะ แล้วก็โรคมะเร็ง และโรคอื่นๆ ศรัทธา แล้วก็ยังมีส่วนของเรื่องราวของอุบัติเหตุตี้เป๋นเหตุหื้อคนต้องเสียชีวิตก่อนวัยอันควร แต่ศรัทธาอี่ป้ออี่แม่ตังหลาย พระดำรัสของพระพุทธเจ้านั้นได้บอกหื้อหมู่ชาวพุทธตังหลาย ต้านตังหลายอย่าได้ประมาทนะ ชีวิตเป๋นของน้อยนะ เป๋นของนิดหน่อย เป๋นของรวดเร็ว ชีวิตมีทุกข์มาก มีความคับแคบมาก จะพึงถูกต้องได้ด้วยปัญญา จะพึงถูกต้องได้โดยปัญญา ก็คือถ้ามีปัญญาก็พิจารณาหันว่ามันเป๋นของน้อย เป๋นของนิดหน่อย เป๋นของเร็ว เป๋นของมีทุกข์มาก มีความคับแค้นมาก เมื่อพิจารณาหันโดยปัญญาอย่างนี้ ควรคนเฮาตังหลายจะทำกุศลเถิงพร้อม ควรประพฤติซึ่งพรหมจรรย์ เพราะสัตว์ตี้เกิดมาแล้วจะต๋ายนั้น จะบ่ต๋ายนั้นตึงบ่มีนะ พระพุทธองค์ทรงนำเรื่องราวของศาสดาตี้จื้อว่าอารักขะ ศาสดาก็คือผู้สอน ผู้สอนศิลปวิทยาต่างๆ สอนก๋านประพฤติปฏิบัตินะ ศาสดาในตี้นี้บ่ได้หมายเถิงว่าเป๋นพระพุทธเจ้านะ ศรัทธา อันนี้คือครู คือผู้ตี้สอนสานุศิษย์ตังหลาย อารักขะนี่เป๋นเจ้าลัทธิ แล้วเปิ้นเป๋นผู้ตี้มีความปราศจากกำหนัดคือกาม แล้วก็อารักขะศาสดานั้นมีสาวกหลายร้อยคน ซึ่งเปิ้นก็ได้แสดงธรรมแก่สาวกเอาไว้ ศรัทธา แล้วอารักขะศาสดานี้เปิ้นเกิดเมินแล้วนะ ก่อนพระพุทธเจ้าของเฮาหลายแสนปี๋แล้ว พระพุทธเจ้าระลึกชาติมาบอกหื้อหมู่เฮาต้านเจ้าตังหลาย สมัยนั้น พระศาสดาตี้จื้อว่าอารักขะเจ้าลัทธิคนนี้นั้น มีอายุเถิง ยุคสมัยนั้นมีอายุ 60,000 ปี๋ ศรัทธาญาติโยมตังหลาย อาจ๋ารย์ว่าไปเลยก้า 60,000 ปี๋ มันมาเมินล้ำเหลือนะ ยุคสมัยนู้น ศรัทธา มันได้บอกมันเมินแล้ว แต่พระพุทธองค์ทรงมาเล่าหื้อฟัง เปิ้นมีอายุ 60,000 ปี๋ คนจะแต่งงานนี่อายุ 500 ปี๋ขึ้นไป เถิงจะแต่งงานมีครอบครัว อายุยืน 60,000 ปี๋ จะแต่งงานต๋อนอายุ 500 ปี๋ เอ้า ศรัทธา ถ้าเป๋นบ่าเดี่ยวนี้แต่งงาน 500 ปี๋นี่มันก็บ่มีอะเนาะ เออ 100 ปี๋ก็ยังอายุบ่เถิงแล้วเนาะ 70-80 ปี๋เปิ้นก็คงบ่แต่งกั๋นแล้วบ่าเดี่ยว อันนั้นสมัยก่อนนี่หมายความว่า 500 ปี๋นี่คงยังเป๋นวัยตี้ก่ำลังบ่าแปงแฮงมีอะเนาะ ก่ำลังสร้างเนื้อสร้างตั๋ว สร้างฐานะครอบครัว 500 ปี๋ ยุคสมัยนั้นคนมีอายุเถิง 60,000 ปี๋ 60,000 ปี๋ แต่ศรัทธาลองฟังคำสอนของศาสดาตี้เปิ้นมีอายุ 60,000 ปี๋ เปิ้นสอนสาวกว่าอย่างใด ศรัทธาเหย เปิ้นสอนบอกว่า ดูก่อนท่านตังหลาย พราหมณ์ตังหลาย ชีวิตมนุษย์ ดูก่อนพราหมณ์ ชีวิตมนุษย์ตังหลายนั้นเป๋นของน้อย รวดเร็ว มีทุกข์มาก มีความคับแค้นมาก จะพึงถูกต้องหรือว่ารู้โดยปัญญาเท่านั้น เมื่อฮู้แล้วก็ควรทำกุศลกรรมความประพฤติ ควรประพฤติพรหมจรรย์ เพราะสัตว์ตังหลายตี้เกิดมาแล้วนั้น จะบ่ต๋ายนั้นบ่เกยมี บ่มีเลย สัตว์ตี้เกิดมาแล้วตี้บ่ต๋ายนั้นบ่มี ดูก่อนพราหมณ์ตังหลายนะ เนี่ย อารักขะศาสดาเปิ้นสอน ดูก่อนพราหมณ์ตังหลาย หยาดน้ำค้างบนยอดหญ้า เมื่ออาทิตย์ขึ้นมา ย่อมแห้งหายไปได้อย่างรวดเร็ว บ่ตั้งอยู่นานแม้ฉันใด ชีวิตของมนุษย์ตังหลายเปรียบไปแล้วก็เหมือนน้ำค้าง ฉันนั้นเหมือนกั๋น มันนิดหน่อย มันน้อยเดียว มันรวดเร็ว แล้วมันก็มีตุ๊กข์มาก มีความคับแค้นมาก จะพึงถูกต้องได้โดยปัญญา ควรกระทำกุศล ควรประพฤติพรหมจรรย์ เพราะสัตว์ตี้เกิดมาแล้ว จะบ่ต๋ายนั้นตึงบ่มี นี่ สอนลูกศิษย์อย่างนี้ เปรียบเทียบชีวิตเหมือนกับน้ำค้างดนดอดหญ้า ต๋อนเจ๊ามาก็ดูเป๋นเม็ดเป๋นหน่วยหนาอยู่บนยอดหญ้า เหมือนกับจะอยู่เมินนาน แต่ว่าพออาทิตย์ขึ้นมา แสงแดดแผดเผา ความร้อนของแสงแดดที่แผดเผากระทบ น้ำค้างนั้นก็ระเหยเป๋นไอนะ ลอยไปบนอากาศ หายเข้าไปก๋ายเป๋นเมฆเนี่ย ต่อมาก็จะเป๋นฝนปิ๊กลงมาแหมนั่นเอง ศรัทธา เวียนไปอยู่อย่างนี้ อยู่ได้บ่เมินนะ น้ำค้างบนยอดหญ้า สายมาหน่อยก็แห้งเหือดไป ชีวิตก็ต่างกั๋นจากนั้น ศรัทธา ชีวิตก็เช่นเดียวกั๋น แล้วก็อารกะศาสดาก็สอนลูกศิษย์ต่อไปแหมว่า ดูก่อนพราหมณ์ตังหลาย เมื่อฝนตกนัก เม็ดฝนลงมาหนาๆ นะ ก็คือถี่ๆ หนาๆ เม็ดนักๆ เม็ดใหญ่ๆ เมื่อฝนตกหนักนะ แล้วฟองน้ำนะ ย่อมเกิดขึ้นนะ ฟองน้ำตี้ฝนมันกระทบลงกับน้ำตี้มีอยู่แล้วนี่ ก๋ายเป๋นฟองน้ำลอยขึ้นมาอย่างตี้เฮาหันเวลาฝนตก หรือว่าเอาน้ำโจกลงมาเนี่ย ศรัทธา น้ำเป๋นปวกเป๋นฟองขึ้นมานั้น อันนั้นเรียกว่าฟองน้ำ ฟองน้ำนะ เกิดขึ้นจากฝนตี้ตกลงมาแล้ว ฟองน้ำนั้นก็ย่อมแตกไปอย่างรวดเร็ว ตั้งอยู่บ่เมินนานแม้ฉันใด ชีวิตของมนุษย์ทั้งหลายเปรียบเหมือนฟองน้ำฉันนั้นเหมือนกัน นิดหน่อยรวดเร็ว มีทุกข์มาก มีความคับแค้นมาก จะพึงถูกต้องได้โดยปัญญาเท่านั้น ก็คือเข้าใจ๋เรื่องนี้โดยปัญญาเท่านั้น ควรทำกุศล ควรประพฤติพรหมจรรย์ เพราะสัตว์ตี้เกิดมาแล้วบ่ต๋ายนั้นตึงบ่มี แล้วก็ยังสอนต่อไปแหมว่า ดูก่อนพราหมณ์ตังหลาย รอยขีด รอยขีดตี้เฮาขีดลงไปในน้ำโดยกิ่งไม้ก้านไม้ตังหลายตี้ขีดลงไปในน้ำ ย่อมกลับเข้าหากั๋นอย่างรวดเร็ว บ่ตั้งอยู่นานแม้ฉันใด ชีวิตของมนุษย์ทั้งหลายเปรียบเหมือนรอยไม้ตี้ขีดลงในแม่น้ำ ฉันนั้นเหมือนกั๋น ศรัทธา ลองมาจินตนาการดู ลองเยียะดูก็ได้ เอาไม้ไปขีดน้ำ ศรัทธา ขีดไป มันก็ยุบตวยก้นเฮาไปเลยล่ะ เฮาขีดไปมันก็หุบลงไปเลยอะเนาะ ศรัทธา แป๊บเดียวเท่านั้นเอง อันนี้เปรียบชีวิตก็บ่ต่างกั๋น ชีวิตก็เหมือนกับไม้ขีดลงไปในน้ำ ย่อมกลับเข้าหากั๋นอย่างรวดเร็ว บ่ตั้งอยู่เมินนานแม้ฉันใด ชีวิตของมนุษย์ทั้งหลายก็เปรียบเหมือนรอยไม้ตี้ขีดลงไปในน้ำฉันนั้นเหมือนกั๋น ดูก่อนพราหมณ์ตังหลาย แม้น้ำไหลลงจากภูเขาไหลไปไก๋ กระแสเชี่ยว พัดซึ่งสิ่งตี้พอจะพัดได้ บ่มีระยะเวลาหรือว่าชั่วครู่ตี้มันจะหยุด แต่ตี้แท้แล้วแม่น้ำนั้นมีแต่ไหลเรื่อยไปฝ่ายเดียวแม้ฉันใด ชีวิตของมนุษย์ทั้งหลายเปรียบเสมือนแม่น้ำตี้ไหลลงจากภูเขาฉันนั้นเหมือนกั๋น ดูก่อนพราหมณ์ บุรุษมีก๋ำลัง อมก้อนเขละนะ ก้อนน้ำลายก้อนเขละนะ ไว้ตี้ปลายลิ้น แล้วพึงถ่มไปโดยง่าย แม้ฉันใด ชีวิตของมนุษย์ตังหลายเปรียบเสมือนก้อนเขละฉันนั้นเหมือนกั๋น ศรัทธาลองกึ๊ดดูนะ เหมือนก้อนเขละของสกปรกตี้เฮากะแอมกะแอม เฮามาโขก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 อะ เออ น่ะ เอาไว้ตี้ป๋ายลิ้นแล้วก็ปูดทิ้งออกไปน่ะ ถมทิ้งถุยทิ้งออกไป มันง่ายเพียงใดศรัทธา ชีวิตก็เหมือนเช่นนั้นเหมือนกั๋น มันน้อยนะ ชีวิตมีน้อย มนุษย์ทั้งหลายเปรียบเสมือนก้อนเขละนั้น แล้วชิ้นเนื้อ ท่านปาดูก่อนพราหมณ์ทั้งหลาย ชิ้นเนื้อตี้ใส่ไว้ในกระทะเหล็ก ไฟเผาตลอดทั้งวัน ย่อมจะย่อยยับไปรวดเร็ว บ่ตั้งอยู่เมินนานแม้ฉันใด ชีวิตของมนุษย์ทั้งหลาย ก็เปรียบเหมือนชิ้นเนื้อฉันนั้นเหมือนกั๋น ดูก่อนพราหมณ์ตังหลาย แม่โคตี้ถูกเชือด ตี้เขานำไปสู่ตี้ฆ่า ไปโรงเชือดนั้นเอง ย่อมก้าวเท้าเดินไปใกล้เข้า ใกล้เข้า ใกล้ตี้เขาจะฆ่า ใกล้ความต๋าย แม้ฉันใด ชีวิตของมนุษย์ทั้งหลายเปรียบเสมือนแม่โคตี้จะถูกเชือดฉันนั้นเหมือนกั๋น นิดหน่อยแล้วก็รวดเร็ว มีทุกข์มาก มีความคับแค้นมาก จะพึงถูกต้องได้โดยปัญญาเท่านั้น ควร เฮาต้านเจ้าตังหลายควรกระทำกุศลพร้อม ควรประพฤติพรหมจรรย์ และเพราะสัตว์ตี้เกิดมาจะบ่ต๋ายนั้นบ่เกยมี และจะบ่มีตวย นั่นศรัทธาญาติโยมตังหลาย พระพุทธเจ้าได้เสริมภาษิตของศาสดาอารักขะนั้นว่า ดูก่อนภิกษุทั้งหลาย ก็โดยสมัยนั้นมนุษย์ทั้งหลายมีอายุประมาณ 60,000 ปี๋ เด็กหญิงมีอายุ 500 ปี๋ จึงควรแก่ก๋านมีสามี ก็โดยสมัยนั้นมนุษย์ตังหลายมีอาพาธหกอย่างเท่านั้น ศรัทธาญาติโยมตังหลาย โรคสมัยนั้นนี่ มีหกอย่างเท่านั้นเองนะ บ่าเดี่ยวนี้ปะโตโตโตสารพัดโรคอะ โรคอะหยังปะล้ำปะเหลือบ่ฮู้ โรคตี้เข้ามาใหม่นี่แหมนี่ ได้ข่าวว่ามีไวรัสแหมตั๋วเข้ามาแหมแล้วอะ แพร่มาจากสัตว์ จากหนู จากแมงหยังนี่เนาะ เออ ถ้าอันตรายเหมือนกั๋นว่าอั้น แต่ว่าสมัยนั้นมีโรคอยู่หกอย่างเท่านั้นนะ ศรัทธาญาติโยมตังหลาย คือโรคอะหยัง คือหนึ่งโรคเย็น ดู ป๊าด เย็นก็เป๋นโรคบ่ สองโรคร้อนนะ ร้อนก็เป๋นโรคนะ สามโรคหิว สี่โรคกระหาย ห้าโรคปวดอุจจาระ หกโรคปวดปัสสาวะ มีอยู่หกโรคตะอี้วะ ศรัทธา ถ้าหกโรคอย่างอี้ เฮาต้านเจ้าตังหลายก็เป๋นกั๋นหมดกั๋นนี่หือ เนาะ เย็น ร้อน หิว กระหาย อุจจาระ ปัสสาวะนี่ เป๋นสิ่งตี้อยู่ติดกับเฮาเหมือนกั๋นลูกเนาะ สมัยก่อนมีโรคเนี่ย หกโรคเต้าอั้นเอง ศรัทธา บ่ได้มีโรคนักอย่างบ้านเฮา บ่าเดี่ยว โอ้ ความดัน เบาหวาน ความดัน เบาหวาน มะเร็งนะ เออ โรคอะหยัง ศรัทธา หัวใจ๋ หลอดเลือด สะปะโรค ปัจจุบันนี้ แล้วก็ไวรัสตี้ก่อตั๋วใหม่ ก็มีอยู่หลายมากมายหลายชนิดตวยกั๋น นี่คือโรคสมัยนี้ สมัยใหม่ แต่โรคสมัยก่อนมีแค่หกโรค และสมัยนั้นคนอายุยืน 60,000 ปี๋ แม่ญิงจะแต่งงานอายุ 500 ปี๋ จึงจะมีสามี ดูก่อนภิกษุตังหลาย อารักขศาสดานั้น เมื่อมนุษย์ตังหลายมีอายุยืนตั้งอยู่นาน มีอาพาธน้อยอย่างนี้ จักแสดงธรรมหื้อสาวกฟังอย่างนี้ว่า ดูก่อนพราหมณ์ ชีวิตมนุษย์ตังหลายน้อยนิด รวดเร็ว มีทุกข์มาก มีความคับแค้นมาก จะพึงถูกต้องได้โดยปัญญา ควรกระทำกุศล ควรประพฤติ พรหมจรรย์ เพราะสัตว์ตี้เกิดมาแล้วจะบ่ต๋ายนั้นตึงบ่มี ดูก่อนภิกษุตังหลาย ในปัจจุบันนี้เมื่อจะกล่าวโดยชอบ ก็พึงกล่าวว่าชีวิตของมนุษย์ทั้งหลาย มันน้อย มันนิดหน่อย รวดเร็ว มีทุกข์มาก มีความคับแค้นมาก จะพึงถูกต้องได้โดยปัญญา ควรกระทำกุศล ควรประพฤติพรหมจรรย์ เพราะสัตว์ตี้เกิดมาแล้วจะบ่ต๋ายนั้นตึงบ่มี นี่ศรัทธา แล้วพระองค์ก็ตรัสต่อไปว่า ดูก่อนภิกษุตังหลาย ปัจจุบันนี้คนมีอายุอยู่ได้นานก็เพียง 100 ปี๋ หรือว่าน้อยกว่านั้นพ่อง เกินกว่านั้นพ่อง ก็มนุษย์ตี้มีอายุเถิง 100 ปี๋ ย่อมอยู่ครบ 300 ฤดู คือฤดูหนาว 100 ฤดู ฤดูร้อน 100 ฤดู ฤดูฝน 100 ฤดู คนมีอายุเถิง 300 ฤดู ย่อมอยู่ครบ 1,200 เดือน คือฤดูหนาว 400 เดือน ฤดูร้อน 400 เดือน ฤดูฝน 400 เดือน คนมีอายุเถิง 1,200 เดือน ย่อมอยู่ครบ 2,400 กึ่งเดือน คือฤดูหนาว 800 กึ่งเดือนนะ ฤดูร้อน 800 กึ่งเดือน แล้วก็ฤดูฝน 800 กึ่งเดือน คนตี้มีอายุอยู่ครบ 2,400 กึ่งเดือน ย่อมอยู่ครบ 36,000 ราตรี คือฤดูหนาว 1,200 ราตรี ฤดูร้อน 1,200 ราตรี ฤดูฝน 1,200 ราตรี บุคคลตี้มีอายุเถิง 36,000 ราตรี ย่อมมีบริโภคอาหาร 72,000 เวลา คือฤดูหนาว 2,400 เวลาฤดูร้อน เวลาฤดูร้อนเท่ากับ 2,400 เหมือนกั๋น เวลาเปรียบเสมือนกับน้ำนม มารดาและบิดาซ่อน มารดาและบิดา และอันตรายแห่งก๋านบริโภคอาหารในสองประก๋านนั้น อันตรายแห่งก๋านบริโภคอาหารมีดังนี้ คนโกรธย่อมไม่บริโภคอาหาร คนมีทุกข์ก็บ่บริโภคอาหาร คนป่วยไข้ก็บ่บริโภคอาหาร คนรักษาอุโบสถก็บ่บริโภคอาหาร เพราะไม่ได้อาหารจึงไม่บริโภคอาหาร ภิกษุตังหลาย เฮาได้ก๋ำหนดอายุประมาณแห่งอายุ ฤดู ปี๋ เดือน กึ่งเดือน ราตรี วัน และก๋านบริโภคอาหาร และอันตรายแห่งก๋านบริโภคอาหารของมนุษย์ มีอายุ 100 ปี๋ โดยประก๋านดังนี้ ภิกษุตังหลาย กิจใดตี้ศาสดาผู้แสวงหาประโยชน์เกื้อกูล ผู้อนุเคราะห์เอื้อเฟื้อเอ็นดู พึงกระทำแก่สาวก กิจนั้นเรากระทำแล้วแก่เธอตังหลาย ดูก่อนภิกษุตังหลาย นั้นโคนไม้ นั้นเรือนว่างของเธอตังหลาย หลายจงเพ่งพินิจ อย่าประมาท อย่าถูกต้องผู้เดือดร้อนใจ๋ในภายหลังเลย อันนี้คืออนุสาสนีของเฮา สำหรับเธอตังหลาย นี่ศรัทธา พระพุทธเจ้าทรงตรัสสอนสาวกตังหลายว่า ชีวิตมันเป๋นของน้อย ของบ่ใจ้นัก คนเปิ้นอายุ 60,000 ปี๋ยังว่าน้อย แล้วเฮานี้มันบ่เถิงหมื่น มันบ่เถิงปัน มันบ่เถิงร้อยด้วยซ้ำไป เฮาต้านเจ้าตังหลาย เฮาตี้คนตี้เฮาหัน เปื้อนฝูงตี้เฮาคบ หลายๆ คนก็ยังประมาทอยู่เนาะ เอาละ ศรัทธา อู้ไปอู้มาต๋าก็จะลู่ปิดติ๊กๆ นะ ขออนุญาตเปิดเพลงสักเพลงสองเพลง เดี๋ยวจะไปล้างหน้ากั๋นก่อนเนาะ อาตมาก็ไปงานมาก็มาจัดรายก๋านเลย ศรัทธาญาติโยม บางครั้งบางทีร่างก๋ายมันกรอบ ร่างก๋ายมันเพลียเนาะ ศรัทธาจะไปเดียดเนาะ ธรรมชาติของคนเฮาเนาะ เอ้า ศรัทธาฟังเพลงคั่นรายก๋านสักกำเนาะ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญ ทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแก่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม พี่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแก่น้ำใจ เข้าวัดยามตาย จะได้เห็นแก่น้ำตา น่า ศรัทธาญาติโยมตังหลายเนาะ อ่ะ ได้นำเสนอไปละ ชีวิตเป๋นของน้อย มันน้อยแต๊ๆ ศรัทธาญาติโยม อยู่กั๋นบ่กี่วบแวบ วบแวบ ต๋อนนี้โดยเฉพาะหมู่เฮาต้านเจ้าตังหลาย มีอายุ 60 ขึ้นแล้ว 60 70 80 90 ก็ถือว่าบางคนก็เลยเกณฑ์ตี้จะ เกณฑ์อายุมาตรฐานของมนุษย์ไปแล้ว คือเลย 70 75 ไปแล้วเนาะ แต่ว่าบางคนก็ยังบ่เลยเตื้อ บางคนนี่ยังอยู่ใน 60 อยู่ 50 60 แต่ทุกคนทุกท่านน่ะ ชีวิตของเฮาเป๋นของบ่แน่นอน ความต๋ายเป๋นของแน่นอน เฮาจะต๋ายโดยโรคอะหยัง ต๋ายตี้ไหน ต๋ายเมื่อใดวันใดนั้น ไม่มีใผฮู้นา ศรัทธา ฉะนั้นเมื่อเฮาบ่ฮู้แล้ว สิ่งตี้ควรทำก็คือต้องไม่ประมาท บ่ประมาทในวันเวลา บ่ประมาทในวัย ว่าอายุยังน้อยอยู่นา วันพูกวันฮือปะเลิบปะเต๋อหยัง วันนี้พรั่งเตื้อเอียะ บางคนนี่ผัดวันประกันพรุ่ง บ่ฮีบเยียะ บ่ฮีบสร้าง บ่ฮีบทำ บ่หาเสบียงไว้หื้อกับตนเอง เถิงเวลาอายุนักมา โอ้ เยียะหยังบ่ได้นา กว่าต๋ายแล้วไปตกนรก จะมาเร่งทำบุญต๋อนนั้น อาจจะบ่ตันแล้วก็ได้นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เอาละ ฟังกั๋นจบลงไป เดี๋ยวช่วงต่อไปก็จะได้อู้จ๋าในประเด็นเรื่องนี้ต่อ แต่ว่าช่วงนี้จะเปิดสายเหียสักกำ เป๋นก๋านรีแลกซ์ผ่อนคลาย ตึงคนจัดรายก๋านแล้วก็คนฟังอยู่ตางบ้าน จะได้มาโอ้ โทรมาอู้มาเอ่ย มาเอ่ยซักถามนะ รายงานผลรับฟังกั๋นมา เอ้า ศรัทธา 0808844173 0808844173 เน่อ เอาเลย โทรมาได้แล้ว โทรมาได้เลย แจ้งผลก๋านรับฟังมา ฟังอยู่ตี้ไหน ตางใด ได้ยินชัดเจน หรือว่า โอ้ อ่องแอ่ง อ่องแอ่ง บ่ได้ยินดี นะ แล้วก็เรื่องราวตี้นำเสนออู้จ๋าวันนี้มันถูกจิตถูกใจ๋ก่อ คิดเห็นเป๋นจะประก๋านใด มันแต๊นา เอี่ยเนาะ เป๋นของน้อยแต๊ๆ ก่าอาจ๋ารย์ หรือว่า โอ้ ไปน้อยหยัง ข้าเจ้าว่ามันนักนาอาจ๋ารย์ อ้าว ลองมาอู้กั๋นผ่อเนาะ แล้วแต่นะ นานาจิตตังของใผของมัน บางคนอาจจะคิดว่า 100 ปี๋นี่มันนักก่า เนาะ ต๋ามความฮู้สึกของเฮา อาตมานี้ก็ว่าน้อยเหมือนกั๋นนะ ศรัทธา ต๋อนหนุ่มๆ น้อยๆ นั้น เฮาก็อาจจะกึ๊ดว่ามันยาว มันนัก แต่ว่า ณ ปัจจุบันนี้นะ อาตมามีความหันว่า โอ้ มันใก้เต๋มทีแล้วนะ บ่ได้บ่ฮู้ตี้เฮาจะต้องจากไป อยู่ตางใดนี่ โทรศัพท์ โทรศัพท์เดี๋ยวลิงติ้งต้องอยู่ตางใดนี่ ฮะ อยู่ตางใด อยู่ตางใด เดี๋ยวก่อนนะ ต๋อนบ่ายนี้ฟังอยู่เนาะ ฟังต๋อนบ่ายกับต๋อนเจ๊า เนาะ เออ ต๋อนค่ำนี่มันได้ฟังแหละ อ๋อ นอนละเนาะ ครับ หลับเจ๊า หลับเจ๊าอะละลูก ครับ หลับเจ๊า ลูก เออ เจ๊า ดีละ ดีแล้ว ปอหลับเจ๊านะ เฮาพักได้ก็หลับ ครับ ใจ้ครับ อายุนะ ตี 3 ตี 4 ลุกแล้วนะ เออ นะ เอาเป๋นปกติของเฮาเนาะ ครับ หลับเจ๊าเวลาทุ่ม 2 ทุ่ม 2 ทุ่มนี่เปิ้นก่ำลังเหมาะนะ คนแก่คนอายุนักนี่ เออ ดี ดี ผม 61 นะครับ รุ่นแม่ 85 นะครับ อ๋อ ปอ 61 แม่ ครับ 85 เนาะ เออ แม่ อยู่กับแม่ครับ เออ ป้อเจริญนี่อายุ 61 นี่เกิด 07 08 กะ 08 นะครับ 08 เนาะ เออ นะ เจ้า พระอาจารย์ ปันแก้วครับ เออ ปันแก้วเนาะ เออ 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 ครับ เออ ดีละเนาะ เออ สนใจ๋ใฝ่ในก๋านฟังธรรมตลอด ขอบคุณนี่ป้อ ครับ โทรมานะ ครับ แล้วผมก็ถามกันว่า ยังตั้งหาเขา เอาเนี่ย เฮาตาน มีคนต๋ายเนี่ย เฮาตานขันเดียวแล้วก็เฮาจัดเป๋น ได้ สมมุติ ได้ แบบนั้นนะ ได้ จัดเถิงถามหื้อดีหน่อยเนาะ แล้วก็ เออ ตานหื้อหลายๆ คนนี่ได้ก่อ ได้ ได้ เจ้าตี้เจ้าตาง เจ้า อย่าง ได้ ได้ก่อ หมด เจตนาเฮา ได้หมดเนาะ เออ เฮาปั๋นปอนนี่เฮาทะลุหมดอะ บางเตื้อเปิ้นเขียนก้าจื้อญาติมา เฮาบอกคือฝากไปเถิงแม่ธรณีเจ้าตี้เจ้าตางหมดอะเนาะ มันได้หมดอะ เจ้ากรรมนายเวรนี่เนาะ เออ เนาะ น่ากะ มัน ครับ ลงทุนเตื้อหื้อมันคุ้มอะ เออ น่ะ ครับ ผมว่านะ แต่เฮาเนี่ยยังเฮ็ดยังบ่เก่า เมื่อตัวเนี้ยกันหลายๆ ขันเนาะ โอ้ กันละคนละคนเนาะ อิด ต้องยุ่งยากนะ ต้อง อิด กั๋นน่ะ อยู่ตี้เจตนาเฮาเพ่ เฮาอุทิศอย่างใด ครับ ก็ได้อย่างนั้นน่ะ เนาะ ครับ ครับ สาธุเนาะป้อเนาะ ครับ สาธุครับ เออ ตุ๊เจ้าบางต๋นก็อาจจะอยากได้หลายกั๋นก็ได้ นมัสก๋านเจ้า โอ้ เจริญปอน อี่ป้อเป๋นใดพ่อง ส่งไปหาหมอแล้วดีขึ้นแล้วกะ เจ้า ต๋าเจ้า ไปตรวจต๋า อ๋อ ไปตรวจต๋า แต่บ่ได้ผ่าเตื้อเนาะ บ่ได้ผ่าเตื้อ หมอนัดทำกำ วันนั้นเสียดายนะจ๊ะ แต่นะกะ อี่แม่มาเนี่ยมันสีจ๋างๆ ไปน่ะ เดี๋ยวไปเจียงใหม่ ไปนู่นเหมือนกั๋น 30 เนาะ เจ้า 30 เจ้า เอาปะกั๋น 30 อาจ๋ารย์หลายตู้อยู่เนาะ โอ้ อาจ๋ารย์หลายก่ะ โธ่ สี่ห้าตู้พวกก่ะ เออ ใผก็ใค่ไปกั๋นน่ะ ถ้ามาเมืองฝางนี่หลายตู้ ได้ก่ะ เมืองฝางนี่สักห้าตู้ ไปเบิกตี้แม่เลี้ยงปะ เจ้า สาธุเจ้า แม่บุญฮักษา จ้า เจ้า นะ ปี้น้องเมืองฝางเนาะ แม่บุญปั๋นตาเหียง โอ้ หายไข้หลับไปจัดนัก เจริญปอน แม่สมบูรณ์ วงศ์แสน บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้าเจ้าลูก แม่นอนฟังน่ะเนี่ย เออ หลับไปตวยเลยเนาะ เฮานี่ใค่หลับปะทุนี่ อันนี้เป๋นร้อยแล้ว แล้วก็มันเมาหัวนะวะ เนี่ย ยังป้อมลูก ตะกี้อู้ไปอู้ไปก็งีบไปตวยเกีย 77 ละ ไปมันได้ จ่างมันเถอะเนาะ จ่างมัน ปล่อยมัน เรื่องของมันละเนาะ เนาะ ปล่อยมันเนาะ เตรียมพร้อมนะ เตรียมหื้อพร้อม ซ้อมหื้อดีเนาะ เออ เจ้า อย่างนั้น อย่างนี้ อย่างแม่ว่าถามตุ๊ลุงว่าตางตำ เปิ้นไปหาหมอ เขาเอามีด เอามีดกรีดต๋ำเนื้อต๋ำตั๋ว เปิ้นฮ้องโอกฮ้องโอยน่ะ โอ้ ฟังนะ เจ้า กระดาษทิชชู่เสี้ยงไปสองสามม้วน เอาเต็ดเลียดอี้ เออ จ้ะ เขาปอบเปิ้นฮักษาจะอั้นไว้อี้น่ะ เอาล่ะ เออ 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 จ้ะ เป็ดเนี่ยก็ตี้สุโขทัยวัน แล้วจากงานวันพดแล้วนะ เปิ้นไปอะ โอ้ กะ เอ้า สาธุเน่อ ปั๋นคนอื่นหน่อย เจ้า เจ้า สาธุ เจ้า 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 สาธุ อ้าว ปั๋นกั๋นคนน้อย เอ้า แม่จันสม ปี้น้องเมืองฝาง รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวายสายบัวจะเน่า นมัสการเจ้าท่านมหาเจ้า เจ้าแม่ เออ อันตี้เปิ้นถามตี้ว่าอันตางหันเข้านั่นนะ เออ กูเตื้อแม่ก็ย่างอ้านะ คนเดียวเนี่ย ยังอี้ตึงนั้นนะ เจ้า เจ้า มาเป๋น แล้วก็ใส่ยอดนักแหน้อย ใช่ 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 ใส่ยอดนักแหน้อย ใส่ของตี้ดีๆ ตี้ ตัง ใช่ วัดตังวาเปิ้นต้องก๋าน โอ้ เนี่ย ถูกต้อง ถูกต้อง เจ้า เนาะ ตี้เกยใส่อย่างอื่นก็เมินมาละ แต่เดี๋ยวนี้ ใจ๊อย่างเอี้ยเจ้า เออ ถูกต้องอยู่เนาะ เจ้า มันก็นานาจิตตังนะ เฮาจะบอกว่าของเฮาถูกอย่างเดียวก็บ่ได้ บางเตื้อ บางทีคนอื่นเปิ้นจะเยียะแบบนั้น มันก็บ่ผิดหยังเนาะ เจ้า อยู่ตี้เจตนาน่ะ อี่แม่เหย เจตนาเฮาน่ะสำคัญ เจ้า เจตนาเฮา เฮาอยากจะอุทิศหื้อหลายๆ อะ เฮาก็อยากอุทิศหื้อหลายๆ อะ เออ อุทิศหื้อญาติปี้น้อง เออ หมู่คนเนี่ย เขียนจื้อลงไปทัดกั๋นหั้น ได้เนาะเจ้า เจ้า เฮา กึ๊ดเถิงคนอย่างอี้นี่ เพราะว่าเป๋นคนบ่ขี้จิ๊บุญน่ะ กั๋นไปอี้น่ะเนาะ เจ้า เป๋นคนบ่ขี้จิ๊ สาธุเจ้าอี่แม่ เจ้า สาธุครับ แม่เจ้า เจ้า สาธุ หื้อก๋ำลังใจ๋นะเจ้า นมัสการ เจ้า แม่จันทร์สม ขอบคุณหลายๆ เจริญปอน สาธุ เจ้า แม่ฟังอยู่เน่อ เออ แม่หยังนี่ ฮะ ฮะ แม่หยังเหรอ แม่หยังบ่ฮู้ แม่ทอง นันทชัย เจดีย์แม่ครัวเจ้า โอ้ แม่ทอง ทอง นันทชัย เจดีย์แม่ครัว ท่านอาจ๋ารย์สบายดีกา พระครูเฮา เจ้า สบายดีโกงเลยเจ้า เจ้า เจ้า ขอบคุณนี่แม่ ถ้าก๋ายไปตางปุ้นจะโทรหาเน่อ เจ้า เจ้า ขอบคุณแม่ทอง นอนเตียงน่ะ มาติดมาเจ้า โอ้ เจ้า ถ้ามีโอกาสไปตางปุ้นแวะหาอีกแม่ จะได้ไหม เจ้า เจ้า สาธุ เออ แม่ทอง แม่ทองเนาะ เจริญปอน แม่แก้ว แม่ย่าแก้ว สิงห์แก้ว แม่สิงห์แก้ว เจ้า เจ้า เจริญปอน แม่สิงห์แก้ว เจ้า อาจ๋ารย์มหาว่าแม่สิงห์แก้วอย่างนั้น เออ นั่นน่ะ ห้องจ้องใจ๋ เอานามสกุลมาเป๋นจื้อเป๋นแหนเนาะ เออ เออ นามสกุลมาเป๋นจื้อ แม่ย่าแก้ว สิงห์แก้ว โอ้ จื้อดีจื้องามเนี่ย แก้วหมดอะ ฮะ แก้วคำอะ จื้อดีจื้องามครับ เออ คนก็งาม เอานามสกุลเป๋นจื้อ เออ คนก็งาม จื้อก็งาม ถ้ำติลึกนี่ก็สุดยอดอะ ลึกอย่างเดียว เออ งาม อู้ตึงฟังเนาะ หวังกันยายได้กิ๋นแล้วกะ เรียบร้อยอ๋อ แม่เข้าต๊องไว้หลายวันแล้ว อ๋อ คือว่ามันได้กิ๋นหวังกันยายเดี๋ยว ปั๋นกั๋นหลายคน กิ๋นปั๋นกั๋น จ้ะ แล้วอยู่บ้านไหนจ๊ะ เออ มาแล้ว มาแม่เสาร์ เออ เย็นสบายดีเนาะ อยู่ปื้นเฮียนหั้นเนาะ อยู่ปื้นเฮียน มันเย็นหน่อย เออ ใค่หลับก็หลับเนาะ เออ ใค่หลับก็หลับ เออ จ่มก็ เดินไปต๋ามบ้านกั๋น เดินไป ใค่จ่มก็จ่ม บ่จ่มก้า เออ เออ ต้องเดือดร้อนอะ จ่มก็จ่มไปคนเดียว เออ หันโทร ได้อยู่ ได้โอนหื้อกำเตี้ยเลย เป๋นหยังได้ก็ได้ ถ้ามันเมินมา เฮาก็ใส่ดอก เนี่ย อาก๋านเป๋นมีหยัง เออ ใส่ดอกก็มัดเอาก็ได้ สาธุ อย่า สาธุนะ เจ้า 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 เป๋นก๋ำลังใจ๋นะ บุญรักษา เอาละ ศรัทธา ช่วงนี้พักก่อนเน่อ พักเบรกสักกำ อาตมาก็อยากจะพักสักกำ เปิดเพลงต้นชั่วโมงก่อนเน่อ ศรัทธา เอาเพลงม่วนๆ สักเพลงบ่ เพลงนี้บ่ได้ฟังเมินแล้วดู ละฟังทำ เขินใจคนปร่น วัดวาเหงาไป เพราะคนห่างไกลเหมือนตัดร้อน เสียงสวดโหยโรยอ่อน หนุ่มสาวง่วงนอน ไม่อยากฟัง มีแต่คนแก่ ตั้งใจแน่นิ่งสดับ ซึ่งพระธรรมสงบระงับ ดับเพลิงโลกีพ่ายพัง สืบ การต่อไป คิดแล้วหัวใจก็หนาวเสียจัง หนุ่มๆ สาวๆ รุ่นหลัง จะมีใครฟังพระเทศน์กันเล่า งามระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา ปลิวแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ เงงางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา ปลิวมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ วรรค์ยอแสง แสงรำไรไพร่อัสดง ยามค่ำลงในอยู่ที่ดงชายป่า ธุดงค์เดียว เดินเดียวเปลี่ยวเอกา ยามค่ำสนธยา จะพักกายาที่ไหนกันหนอ โอ้ พรหมลิขิตชีวิต ช่างแสนลำเค็ญ ต้องบำเพ็ญใช้กรรมที่เคยได้ก่อ ไม่ติดลาภสรรเสริญเยินยอ ถือธุดงค์ 13 ข้อ แล้วเน้นหนักประจักษ์ใจ โปรดทำบุญใส่บาตรให้หน่อยเถิดนา แล้วจะสวดยะถาสัพพีให้ หากอยู่จบพรหมจรรย์กันวันใด จะกลับมาสอน ทำให้ผลบุญทำไว้กับพระธุดงค์ จงโชติช่วงสว่างไสวในสัมปรายภพ หวังประสบพบธรรมนั้นตามประสงค์ แล้วเดินหน้าค้นหาธรรมตามพระพุทธองค์ ออกเดินธุดงค์ตรงต่อพระนิพพาน เมื่อถึงเวลาออกพรรษาแล้วหาที่ไป องค์เดียวบอกหลวงตาพระอาจารย์ ก้มลงกราบแทบเท้านมัสการ พอเสร็จสรรพฉับพลัน จึงออกธุดงค์ไป เที่ยวออกตกเหนือใต้แล้วไปอีสาน เห็นทางอิทธิพาและถ้ำใหญ่ เจอกระทิงเสือช้างอยู่มากมาย อันหื้อตานแต้นจองก็มีกัมปีนึ่ง สัตตะสังมี 700 ผูก ปณะรัสสะปลาย ผูกนึ่งต้านก็ปู๋จาเอามา 20 ผูกโกสลัง ธรรมอันปฏิบัติโดยสลาดกวาดอยู่ก็มี 5,000 ผูก ต้านก็ปู๋จาเอามา 10 ผูก คะลัง ตานัง ธรรมอานิสงส์ตานเฮือนตานศาลามี 20 ผูก ก็ปู๋จาเอามา 10 ผูก ธรรมะคะนิงใจ๋อันเกิดตี้เปิ้งมีกัปนึ่งมีปันปลาย 10 กัป ตังธรรมตานตังหลายก็มี 2,000 ผูก ต้านก็ปู๋จาเอามา 10 ผูก ธรรมสภาวนามีปี๋นึ่ง กัมปีนึ่งก็ปันปลาย 75 ผูก ต้านก็ปู๋จามาสองผูก สรณาธรรม ธรรมอันเป๋นตี้เปิ้งแก่เจ้าคุณมูลนายตังหลายมีปันปลายเจ็ดผูก ต้านก็ปู๋จาเอามาปลาย 10 ผูก สะอามัต อามัจโจ ธรรมะอันเป๋นตี้เปิ้งแก่อำมาตย์เสนา มีปลาย 147 ผูก ต้านก็ปู๋จาเอามาตังมวล สังรอม สังรอมกั๋นตังมวลหื้อ 460,000 ปลาย 7 120 ผูก เหตุดังอั้นธรรมเตสนาอันนี้ ปุคคละญิงจายฝูงใดคือคฤหัสถ์นักบวชก็มี มีใจ๋ศรัทธา ได้ฟังแล้วปฏิบัติต๋ามดังอั้นก็ดี มีก็สมองยังบ่ได้ฟังธรรมเตสนาเล่มหลวงแห่งพระพุทธเจ้าในเมืองฟ้าตังฟ้าลงมาติดต่อนั้นแล ภิว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธา ได้แต้มได้เขียนเอาธรรมเล่มหลวงผูกนี้ไปไว้ดังอั้น อันว่าธรรมเตสนา ก็จักมีแก่ปุคคละผู้นั้นมากจะแล บ่อาจจักอ่านนับได้ แต่แม้นว่าพญาอินทร์สุรินทร์เจ้าก็เอ็นดูคุณาปุคคละผู้นั้นแลเต๊อะ ปุคคละผู้ใดมีใจ๋ศรัทธาได้คบยำอ่อนน้อม ย่อมตั้งว่าตนไว้บนกระหม่อมจอมขวัญ ส่อจอมขวัญเฮือ ดังอั้นกัมปีร์ หื้อกระธรรมกัมปีร์นึ่งอรหันตาเจ้า 500 ต๋นนั้นแล ธรรมะตังหลายฝูงนั้นล้วนปงหื้อแก่พระญาลังกานั้นตังมวล ก็ธรรมปัณณะสอง ไป 250 ก็มีนั้นแล ตี้นี้จักจ๋ำจักจ๋าโดยคราวต่างๆ เมืองฟ้า หาตังฟ้าต่อลงมาเถิงจุมพูทวีปเหล่านั้นก็มีท่า 97,830 คราวต่างก็จึงจักมารอดในเมืองจุมพูทวีป จ๋าด้วยคราวต่างมีประมาณเต้านี้ ตี้นี้จักจ๋าโดยหอปราสาทตังหลายมีล้านป๋ายหลังนึ่งด้วย นับโดยจองผ้าขาวอยู่นั้นก็มี 120,000 ป๋าย 800 หลัง เหตุดังอั้นอานิสงส์แห่งธรรมนี้ ปุคคละญิงจายผู้ใด คฤหัสถ์นักบวชผู้ใดมีใจ๋อย่างในใส่ร้ายยินดีและได้เขียนไว้ได้สักว่าสักการะปู๋จาธรรมเตสนาแห่งพระพุทธเจ้าดวงนี้ดังอั้น โดยเตจะสมสมปานอันได้กัด การกระทำที่การทำมาขอฝากทุกอย่างกับอันได้กติกาการมาแต่ปางหลังเมื่อก่อนอันได้สร้างมาแล้ว จึงจักได้ปฏิบัติจะแลในอนาคตกาลปายหน้า ก็จักได้มาเกิดเป๋นพญาต๋นใหญ่ต๋นประเสริฐบ่อย่าจะแล ก็เป๋นดังอันได้ยอดธรรมอันวิเศษในเล่มหลวงตังมวล หากมาตั้งไว้เหนือหัวแห่งต๋น บ่เต้าแต่ใดนะ บ่เต้าแต่นั้นก็น้ำ หามน้ำใสตังมวลก็ก้อยกาดไป 100 โยชน์แก่ปุคคละผู้นั้นจะแล ประก๋านนึ่ง ปุคคละกุณธิดาคฤหัสถ์ญิงจายนักบวชผู้ใดผู้นึ่งเจื้อในธรรมอันนี้แล้วเอามาไว้เหนือขันตั้งไว้ อาขะหม่อมจอมขวัญหัวนอนดังอั้นก็ได้ผละอานิสงส์เป๋นบุญกับต๋นตั๋ว บ่กลาด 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 แต่บ่อย่าจะแลจะปะนะ บ่เต้าเต้านั้น สุวรรณกัปปลัง อันว่าต๋นกาละประพฤติทิพย์ก็จะเกิดมีกับต๋นตั๋วแห่งปุคคละผู้นั้นแล ในปัญจกัลยาณี อันว่าลักษณะอันดีห้าประก๋าน ก็มีกับต๋นตั๋ว มีรูปก็งามเสมอดังพญาอินทร์สุรินทร์เจ้า โย ปุคคโล อันว่าปุคคละญิงจาย คฤหัสถ์ผู้นักบวชผู้ใหม่ ผู้ใดมีใจ๋ศรัทธา แต้มมาเขียน มาแต้มมาเขียน เอาไปไว้หื้อปู๋จาน้อมนบครบยาม อุปัฏฐากฮักษาดังอั้นก็ดี แม่นผู้หญิงจักปรารถนาเอาผู้จายก็จักได้ เป๋นตังกำมะกำผานา แม่นว่า แม่นปาปกรรมจักมีได้ กั๋นนั้นก็ตกลอดในอบายภูมิ ก็จักป๊นจากอบายภูมิตังมวลนา ก็บ่ห่อนจักได้ไปตกนรกสักคาบแต๊ดีหลี ดังอี้ ปอได้แต้มเขียนธรรมดวงนี้ใส่ลงเข้าผ้าขาวแล้ว จงหยิบทูลตังสองนั้นหื้อดีแล้ว เอาปอกหัวมันผู้ต๋ายนั้นเต๊อะ แม้นว่าพญายมบาลผู้ฮักษาหม้อนรกกั๋นหันแล้วก็จักไหว้และปู๋จา แล้วก็ส่งกลับคืนมาไปสู่จั๊นฟ้าตาวติงสานั้นแล เหตุดังอั้น จึงได้จื้อว่าเป๋นกุศลผลบุญตาน เปื้ออุทิศผลปานไปหื้อผู้ตี้วายชนม์แล้วนั้น ก็ลือจาผากฏรุ่งเรืองไปในเมือง ไปในจั๊นฟ้าและเมืองคน มีนิพพานเป๋นต้นเป๋นตี้แล้ว ตลอดเจ้า ตลอด ตราบต่อเต้าจตุโลกบาลตึงสี่ในกาละเมื่อนั้น ต่อเต้ามาเถิงกาละบัดนี้มี 40,000 ป๋ายก็ 4,000 ก็มีแล ปุคคละสัพเพ อันว่าจุล อันว่าลูกจายแห่งเต้าจตุโลกบาล เจ้าจตุโลกบาลเมื่อล่วงลับดับไปในปุพพชาติก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใด หญิงจายน้อยใหญ่ มีใจ๋ใสศรัทธา อาถาปู๋จาเอายังธรรมเล่มหลวงนี้ไปอุปัฏฐากฮักษาปู๋นะเมื่อปายลูก ก็จักได้เถิงโสตา สกติ สกิทาคา อนาคา อรหันตา ต๋นผาเสริฐ จักได้เป๋นอาสาวกาเลิศล้ำ กำขวาแห่งพระพุทธเจ้า ต๋นจื้อว่าอริยไตร ต๋นจักลงมาโผดผายพระประชาชนปนโลกในโลกไปนา บ่ต้องสงสัยแต๊เหมือน บ่ต้องสงสัยแต๊เหมือนจะแล มหา ธรรมเตสนาสังวรรณนานิฏฐิตา กล่าวยังธรรมอันมีในเล่มหลวง อันมีในเมืองฟ้าตังต่อฟ้า อันพระพุทธเจ้าหากตั้งบัญญัติไว้ ก็หื้อเป๋นตี้ไหว้สักการะปู๋จาแก่คนและเตวดาตังหลายมวลหมู่ หื้อได้เอาต๋นเข้าสู่เนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แล ขียาอันกล่าวแก่เตสนาธรรมยังธรรมเล่มหลวงอันมีในเมืองฟ้าตาวติงสาตอน ใครมีพระสงฆ์สาวกก็สม อันมีในเมืองฟ้าตังฟ้า ตังฟ้าต่อก็สมเร็จเสร็จเต้านี้ก่อนแล โอ้ ธรรมเล่มหลวง เล่มหลวงแต๊เนาะ เป๋นภาษาตี้บ่ค่อยคุ้นเต้าใดเนาะ เตสน์ยากเนาะ เออ ต้องฝึกบ่อยๆ ฝึกบ่อยๆ ท่องบ่อยๆ อ่านบ่อยๆ เดี๋ยวก็จะคล่องไป อ้าว ศรัทธาญาติโยม เตสน์มาได้เกิ่งก็จะพักแหมกำเนาะ วันนี้ใจ๊เสียงมานัก ฮู้สึกว่าเสียงบ่ค่อยไหวแล้ว แสบคอแล้ว อ้าว ระหว่างพักเสียงนี้ก็จะหาเพลงใหม่แหมสักเพลงโล เอาเพลงอะไรทำไมดีเอ่ย เพลงอะหยัง มีเพลงใหม่ๆ เนาะ แสงทองชีวิตนี้โล เอาเพลงนี้ เพลงนี้ เพลง เอาเพลงนี้ก่อนแล้วกั๋น ระลึกถึงพระพุทธเจ้า ตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้ ค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ อ้าว ศรัทธาญาติโยม ปบปะกั๋นใหม่วันนี้ เอาเพลงมาเข้าหลายรอบ หื้อศรัทธาได้ฟังเพลงหลายๆ รอบ เพราะว่าคนจัดรายก๋านก็มึน มึน สะลึมสะลืออยู่ ศรัทธาญาติโยมตังหลาย ก็อย่าได้ประมาทในชีวิตเนาะ คนเฮาชีวิต ชีวิตของมนุษย์คนเฮาเป๋นของน้อย ของน้อยๆ อย่างใด เปิ้นเปรียบว่าเหมือนน้ำค้างบนยอดหญ้า สายมาขวายมา พออาทิตย์ส่องก็ระเหยออกไป หายไป ระเหยไปบนอากาศ ก๋ายเป๋นเม็ดฝนปิ๊กกลับลงมา เปลี่ยนรูปเปลี่ยนร่าง เปลี่ยนแปลงอยู่ตลอดอย่างนี้ เป๋นของน้อย เป๋นของนิดหน่อย ป๋าย 500 เป๋นของรวดเร็วเนี่ย รวดเร็วนี่เหมือนกับกระแสน้ำ สายน้ำตี้ปั๊ดเอามา ปั๊ดจากตี้สูงลงตี้ต่ำ น้ำไหลลงมาลั่งๆๆๆ หอบเอาของอย่างต่างๆ ไป แม่น้ำต่างๆ ตี้ไหลเชี่ยวนะ จากตี้สูงลงตี้ต่ำ จะปั๊ดเอาสิ่งต่างๆ ไหลลงปวยมาตวย คนเฮาก็เหมือนกั๋น ศรัทธา ชีวิตของเฮานี่มันหมุนไปเร็ว มันก็พัดเอาสิ่งต่างๆ เข้ามาหาเฮา พัดเอาความแก่ เอาความเจ็บ เอาความต๋ายนะ เข้ามาสู่ร่างก๋ายของเฮา นะ ใผบ่มีโรคเป๋นลาภอันประเสริฐนะ คนมีโรคก็ โอ้ ลำบากหลายคน อย่างตี้โทรมา โยมแม่บางคนนี่ป่วยแล้ว ติดเตียงแล้ว ไปไหนบ่ได้นะ ก็อาศัยธรรมะเนาะ อาศัยฟังรายก๋านธรรมะ เป๋นสิ่งตี้ได้ปลอบประโลม หื้อชีวิตมีก้านะ หื้อชีวิต หื้อวันเวลาตี้ผ่านไปมีค่า ได้ฟังน้ำฟังธรรมก็ถือว่าเป๋นก๋านสร้างก๋องบุญก๋องกุศลนะ ก๋านสนทนา ก๋านอู้จ๋าธรรมะ ก๋านฟังธรรมะ สิ่งเหล่านี้เปิ้นเรียกว่าก๋านได้สืบต่ออายุพระพุทธศาสนา เป๋นบุญ เป๋นกุศล เป๋นอานิสงส์ สืบต่ออายุพระพุทธศาสนา คนตี้สืบต่อก็ได้ประโยชน์ ได้บุญนะ ศรัทธา สืบต่อไปหื้อคนรุ่นหลังไปหลัง ก็เป๋นบุญเป๋นกุศลของเฮา เป๋นบุญเข้ามาหาเฮาหมด ศรัทธา ก๋องบุญก๋องกุศล สิ่งตี้จะเป๋นบุญเป๋นกุศลมีมากมาย หนึ่งในนั้นก็นี่แหละเนาะ ก๋านสนทนาธรรม ก๋านฟังธรรมเป๋นประจ๋ำนี้เป๋นมงคล บุญเป๋นกุศล ตี้จะมาเตียมมาเติมมาเพิ่มห่อข้าวของเฮา ห่อข้าวไปไหน ห่อข้าวไปปรายภพไปหน้า มาเกิดเป๋นมนุษย์นี่มาพักบ่ได้ ศรัทธา จิตวิญญาณของเฮา บางคนเป๋นเตวดาลุกสวรรค์มา มาเกิดเป๋นมนุษย์ เสี้ยงจีวิตจากมนุษย์แล้วก็ไปผุดไปเกิดในโลกหน้า ในโลกใหม่นะ ศรัทธาญาติโยม ในโลกหน้า ในโลกใหม่ ต่อไปโลกหน้าโลกใหม่นั้นจะเป๋นโลกหน้าโลกไหน เฮาก็บ่ฮู้แหละเนาะ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นสวรรค์ก็จะสบายหน้อยนะ แต่ว่าถ้าทำบ่ดี ไปตกนรกหมกไหม้ หรือว่าไปเป๋นอสุรกายสัตว์เดรัจฉานก็จะลำบากอัตภาพ เดรัจฉานนั้นกิ๋นก็บ่อิ่ม ต้องหนีภัยอยู่ตลอดเวลา ก๋านเกิดเป๋นมนุษย์นี่ดีตี้สุด ประเสริฐตี้สุดแล้ว ศรัทธา ถ้าไปอัตภาพอื่นเนาะ อัตภาพอื่นนะ ก็เป๋นเดรัจฉานนี่ โอ้ ศรัทธา อาหารก๋านกิ๋น ก๋านอยู่ก๋านกิ๋นต่างๆ นี่มันเป๋นปัญหาไปหมดอะเนาะ อย่างเฮาหัน ชีวิตสัตว์ต่างๆ ต้องคอยวิ่งหนีภัยอันตรายตี้จะมาเถิงตั๋ว สัตว์บางชนิดเกิดมาเป๋นอาหารของมนุษย์นะ ไปไหนบ่ได้ ถูกเยียบ ถูกกัก ถูกขัง ถูกบุบ ถูกตี๋ ถูกฆ่า ในตี้สุดนี่ก็คือถ้าเกิดเป๋นสัตว์ก็ลำบาก แต่ว่าถ้าเกิดเป๋นมนุษย์นี่ ก็จะดีกว่าอย่างอื่นตังหลายนะ น่าจะหมดละ อย่างอื่นตังหลาย มนุษย์นี่ ถ้า ศรัทธา ถ้า โอ้ ถ้าเกิดเป๋นคนนี่ก็เกิดเป๋นคนรวยก็ดีกว่าก้านะ ขอหื้อได้เกิดเป๋นคนเต๊อะ ศรัทธา จะรวยจะจ๋นบ่มีประมาณ บ่ใจ้ประมาณ ใจ้สิ่งสำคัญ เถิงจะรวย แต่ว่าถ้าหากรวยแล้วบ่มีคุณธรรม รวยแล้วจิตใจ๋บ่ดี จิตใจ๋บ่งาม จิตใจ๋โหดร้าย ขี้จี้ขี้ถี่ ตระหนี่ถี่เหนียว บ่สั่งสม ก๋องบุญก๋องกุศลก็รวยบ่ได้ อย่างเฮาจ๋นนี่ เฮาก็สร้างบุญสร้างกุศล ความจ๋นนั้นบ่ใจ้สิ่งตี้น่าเกลียดน่าละอายอะหยังเนาะ ศรัทธา แต่ว่าคนตี้จ๋นแล้วบ่ขยันบ่ขวนขวายเนี่ย อายทำกิ๋นอีกเนี่ย โอ้ แย่นะ เถิงเฮาเป๋นคนจ๋น เฮาขยันหมั่นเพียร เฮามีอยู่มีกิ๋น ใผก็เฮาเลี้ยงดูตั๋วเองเฮาได้ มีโอกาสมีเวลาหื้อทำบุญสุนทรทานกิ๋นตานตวยเปิ้นไปนะ อย่างนายทุกขตะนี่ ศรัทธา เป๋นคนจ๋น ฮับจ้างเปิ้น ฮับจ้างอ้างบ่ายเปิ้น กิ๋นข้าวไปวันๆ ขอปอได้กิ๋นข้าวนะ บ่ต้องถามรายได้ บ่มีรายได้หยัง ขอได้กิ๋นข้าวไปวันๆ แค่นั้นก็ปอนะ ฮับจ้างเป๋นลูกจ้าง ขอหื้อมีข้าวกิ๋น แต่สุดท้ายมาได้ทำบุญใหญ่ ได้ถวายเข็มเล่มเดียว ศรัทธา ได้ถวายตังค์ 1 กหาปณะ เปิ้นเอาไปซื้อเข็มได้เล่มนึ่ง เอามาหยิบจีวรนะ เอามาหยิบจีวร ก๋ายเป๋นกฐินจีวร โอ้ มีอานิสงส์มากหลาย เถิงกับได้เป๋นเศรษฐีในวันนั้น นี่นะ เป๋นมนุษย์นี่มันสร้างอะหยังได้หลายอย่าง แม้เฮาจะเกิดมาเป๋นคนจ๋น ถ้าเฮามีบุญมีกุศล ขยันหมั่นขวนขวายสร้างฐานะหลักฐาน หมั่นขวนขวายสร้างบุญสร้างกุศล เฮาจะได้เป๋นมนุษย์ตี้ประเสริฐ ต๋ามความหมายของมนุษย์ แม้จะมีอายุต๋ายไปแล้วก็จะต้องไปเกิด ได้ไปเกิดในภพภูมิตี้ดีในสวรรค์ สวรรค์ชั้นกามาวจรนะ ไปเถิงชั้นพรหม ชั้นหยังต่างๆ ต๋ามคุณสมบัติหรือว่าคุณงามความดีตี้เฮาสร้างไว้ต๋อนตี้เป๋นมนุษย์นี้เนาะ เอาเนาะ ปั๋นศรัทธาโทรเข้ามาแหมรอบนึ่ง 0808844173 โทรเข้ามาอู้มาจ๋ากั๋น สนทนากั๋น ฟังอยู่ตี้ไหน ฟังอยู่ตางใด ชัดดีมากหรือไม่ หรือไม่ชัดเจน หรือว่าจะโทรมาสอบถาม มาอู้มาจ๋า มาสนทนากั๋นอย่างใดก็ได้เนาะ เจริญปอนเนาะ 080 8844173 080 8844173 อ้าว โทรมากั๋นได้ โทรมากั๋นได้แล้วเนาะ 0808844173 เนาะ ศรัทธาญาติโยม คุณแม่อมรวรรณ เล้ากุลนะ ได้โอนปัจจัยเป๋นค่าอาหารน้องหมามาหื้อนะ สาธุอนุโมทนาบุญกับอี่แม่เด้อ แม่อมรวรรณ เล้ากุล ได้แล้ว ฮับแล้ว เอา สาธุเนาะ แม่อมรวรรณ เล้ากุล เรียบร้อยแล้วเนาะ เรียบร้อยแล้ว ได้ฮับเรียบร้อย ขออนุโมทนาเนาะ ครอบครัวน้องอิงฟ้า น้องอามนะ กับลูกน้อยเปิ้นนะ ไอ้ตั๋วน้อยนะ จื้อหยังก่อเนี่ย จื้อตางญี่ปุ่นเปิ้นนะ น้องอะหยังก่อ ได้ทำบุญนะ บริจาคปัจจัยซื้ออาหารหมามา เดี๋ยวก็จะได้โอนหื้อกับคนตี้เปิ้นดูแลน้องหมา เจริญปอน โยมแม่ฟองจันทร์ เจ้า ฟังอยู่เจ้า ชัดเจนดีเจ้า เอา ชัดเจน ขะลึ่ง ขะลึ่ง ไปตางอื่นหมด เอา ไปตางอื่นหมดดีแล้ว เจ้า จะไปฟั่งตกเตี้ย ลมก็หนัก อย่าไปฟั่งตกเตี้ย เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจ้า ขอบคุณเน่อแม่เน่อ อยากฟังเพลงอันน่ะ วันนึ่งนั้นหลวงตาเดินผ่านป่าช้าฝีดาษเนี่ย มันจื้อเพลงอะหยัง โอ้โห เพลินพรหมแดน เจ้า เจ้า เดี๋ยวเซาะหาก่อนนะ เจ้า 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 สาธุเจ้า ป่าช้าฝีดาษ เจริญปอน แม่เพ็ญนะ ลำปูนนี่หายหน้าหายต๋า แม่เพ็ญนะ ลำปูนนี่หายหน้าหายต๋า วันนั้นก็มาสักกำ 25 อาจ๋ารย์เจ้า อาจ๋ารย์ เจ้า ออมสตางค์หื้อ 200 เลยอะเจ้า เอาหื้อซื้อหยัง เอาอันตะไลว่า โยมจะหื้ออันก๋าเรียนไปของหลวงปู่ดอยลอยเนี่ยเจ้า อ๋อ เจ้า เจ้า แล้วก็ก๋า กระเบื้องปูนยังก็ได้เจ้า โอ้ ได้ก่ะแม่ เจ้า 100 เนี่ยนะเจ้า ได้กิ๋นเห็ดถอบไปยัง หันเขาไปเซาะเหมือนกั๋น อาจ๋ารย์ มันแปงนี่ ลิตร 300-400 เนาะ ลิตร 200 ป๋ายนะ แม่ท้าน่ะ ในหมู่บ้านเนี่ยเจ้า อ๋อ ใหม่ๆ เลยนะ โอ้ ดีก่ะ เหมาะเนาะ เจ้า เหมาะอะ อดกิ๋นก่อน อดเอาก่อน เดี๋ยวก็เปอะเลอะเปอะเต๋อเนาะ เจ้า เดี๋ยวเห็ดตังแม่แจ่มตังอมก๋อยมานี่ถูกละ โอ้ เจ้า เจ้า สาธุเจ้า บุญฮักษาโยมแม่ เจ้า สาธุเจ้า แม่เพ็ญนะ ลำปูน เจริญปอน คนต่างถิ่น มาอยู่บ้านเฮา แม่ย่าไลต่างถิ่น ไหว้สาเจ้า เจริญพรเจ้า มีน้องนั่นมันอายุได้ 59 บ่าเดี่ยวแม่ได้ 79 โอ้ 59 79 เป๋น 80 แล้วนะ บ่าเดี่ยวนี้สักวันนะเนาะ สักวันเนี่ย หยัง ทำบุญกะ ทำบุญกะ ทำเสียงเสีย พังกับพังขนาดนัก กูวิทย์ กูโตกูอ้องแล้วกั๋น อีน้อง 59 แม่ยายนั่น ก็ 59 แม่ย่าพัดวงศ์พรหมสาย 89 โอ้ ส่วนนี่ 59 89 สะล้น สะล้นเนี่ย อันก็ทำนักเนาะ เนี่ย เป๋นละอ่อนบ่ไปส่งแม่ แม่อุ้ยไปวัด นอนวัด ไปฮับเนาะ ไปบ่เลี้ยงตุ๊เจ้า ละเล่าไล่แม่เนาะ เลี้ยงตุ๊เจ้า โอ้โห ขนาดนัก ทำเลี้ยงทำนี่แหละ มันกั๋นนะ อย่างเรายาป่าปิ้งเกิดมานี่เข้าป่าคนเตี้ย เอ้า ทำดี หมดท่าเลย หมดท่าเลย ลังว่าได้ต๋ายดีกะ หมดท่าเลย บาปกรรมยังกะ ฮะ วันนั้นแหละ ยาป่าปิ้งเข้าปากเลยนี่ หมดท่าเลยอะ สาธุ ว่าได้ บ่เกยเข้าปากคนเดียว นี่กะบุญเฮา ปากปูดปากเปื่อยเถอะ โอ้ ต๋าไปมา อันลูกยังว่าอยู่ ลูกหลานยังว่า น่ะ ม่อนยังจิ้มพอน่ะ โอ้ มาทำมาอู้กั๋น ทำมาอู้กั๋นเนาะ เตวดาจะเป๋นอย่างอี้นะ อย่า เตวดามาเกิดเนี่ย โอ้ ฮักษาต๋นตั๋วดี วันนั้นเหลนมาเนาะ เหลนมา อันอู้เหลนไว้อะเนาะ อันบ่าเดี่ยวม่อนก็ได้ ปอจะ 80 เนี่ยเน่อ หลานก็ว่าอย่าเหลนเนี่ยเนาะ แล้วถ้าม่อนต๋ายนี่ก็บวชหื้อแม่ม่อน เอาแซม แล้วก็ปี้สะใภ้ แล้วก็น้อง ปี้เป๊ปซี่ แล้วก็น้องสะใภ้นี่นะ สามคนนะ เจ้า บอกหลานนะ เจ้า อ๋อ บ่ใจ้หื้อม่อนต๋าย ต๋ายยังเตี้ย อย่ามันว่า โอเค อ่ะ โอเค เดี๋ยวโทรหาแม่ย่าหลังไมค์ จะโทรอู้เรื่องเห็ดถอบเน่อ เจ้า เก็บเห็ดถอบไว้ เดี๋ยวจะไปเก็บเห็ดถอบบ้านหยังก็บ้านนั้น นาบัวเน่อ แม่ย่าไลต่างถิ่นเนาะ นาบัวถ้าจะหลายอยู่ก็ตางปุ้นน่ะ มันออกตางบ้านอันหยังก็ ทุ่งหลวงปุ้นน่ะ ตางปุ้นมีเนาะ ตาง ช่วงนี้แม่ย่าแก้วบ่ได้โทรมา โฮ้ย ปี้น้องบ้านอัน บ้านหยังก็แน่ แม่แก้ว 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 แม่แก้วบ้านนาเหลียงอีกอะ ฮะ บ้านนาเหลียงก่อเนาะ บ้านนาเหลียง แม่แก้ว แม่แก้ว อันนี้นาน้ำมัน นาบัวเนาะ ตางปุ้นนาเยอะเน่อ นาบอนอี้นะ หลายนา อ้าว ศรัทธาญาติโยม 808844 173 ยังโทรมาได้อยู่ ยังเหลือเวลาแหมสักเล็กน้อยเนาะ ก็โทรมาอู้มาจ๋ากั๋นได้เลยเนาะ โทรมาอู้มาจ๋าสนทนากั๋นนะ โดยเรื่องราวอะหยังก็ได้นะ ตะกี้เปิ้นก็อู้เรื่องว่าเปิ้น โยมแม่เปิ้น อู้ ตั้งแต่เกิดมาบ่กิ๋นเหล้ากิ๋นยาเลยว่ะนี่ บางคนก็เป๋นอั้นแต๊นะศรัทธา บ่เกยเอาเข้าปากเลย บางคนนี่ยั้งบ่ได้ บางคนบ่เกยกิ๋นเลยนี่ ก็ว่ากั๋นไปเนาะ ของใผของมันเนาะ ของเก่าเปิ้นมีนัก บุญกุศลสร้างไว้นักไว้หลายนะ กะสิ ไว้นักไว้หลาย แล้วก็มาเกิดมาจาตินี้ภูมิคุ้มกั๋นเปิ้นก็นักเนาะ ภูมิคุ้มกั๋นนัก 609 ก็เป๋นสิ่งตี้ดี เป๋นสิ่งตี้ดีกับเขา อ้าว ศรัทธามีแหมก่อ ไม่มีก็จะพักละเน่อ จะพักสักกำแล้วนะ จะหมดเวลาแล้วเน่อ เย็นนี้ก็จะได้ปะกั๋นแหมอยู่ อ้าว ศรัทธา ยังปอมีเวลาเนาะ คนเฮาชีวิตมันบ่แน่บ่นอนนะ เกิดมาแล้วก็ต้องต๋าย ตี้แน่นอนคือต้องต๋ายทุกคน แต่ก่อนจะต๋ายนั้นก็ต้องสร้างก๋องบุญก๋องกุศลกั๋นหื้อนักเอาไว้ 313 ก็ว่า 315 สร้างบุญกุศลกั๋นหื้อนักๆ หลายๆ เข้าไว้ ถ้าเฮาบ่สร้างก๋องบุญก๋องกุศลไว้ก็อย่างว่าเนาะ ต๋ายไปแล้วบ่มีใผมาสร้างหื้อเฮา 60956 อ้าว เอาละศรัทธา เอาละนะ เพราะฉะนั้นจะนำรายการจากลาศรัทธาตังหลายไปก่อน ก็ขอความสุขความสวัสดีตังหลายจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง